คียน ปลาไหลเนาะ นี่นึง ครับ ทักทายสบายดียามเช้าๆ เด้อพี่น้องเอ้ย ตื่นมื้อเช้ามากะทันได้ล้างหน้าล้างตาพี่น้องเอ้ย ลงท่งไฮ่ท่งนาก่อน ไปยามลียามลีพี่น้องเนาะ เบิ่งน้ำกะหากะลดเล็กน้อย โอ้ ขาวจานผ่านอยู่พี่น้องเอ้ย โอ้ย เมื่อคืนนี่ก็บ่ได้มาพี่น้อง เพราะว่าลุงใหญ่นี่ก็มักหากินอยู่ แต่ว่าบ่มักไปกลางคืนพี่น้องเอ้ยเนาะ แต่ได้มาแล้ว โอ้ มื้อนี้ท้องฟ้าก็ยังสีครึ้มๆ อยู่ แต่ว่ามีลมพี่น้องเอ้ย ลมสีห้วยๆ แต่เช้าๆ มื้อนี้ ได้ล้างหน้าล้างตา ลงไปท่งไปท่าก่อนพี่น้อง ตามวิถีชีวิตของชาวนาบ้านนอกเฮา หาปูหาปลา เมื่อคืนนี้บ่ได้มายาม มายามแต่ 6 โมงแลงเมื่อวานนี่เนาะ คืนก็ปะเลย เพราะว่าลุงใหญ่เป็นคนบ่มักออกหากินกลางคืนพี่น้องเอ้ย ค่ำแล้วก็คือหยุดเลย บ่ได้มายามเนาะ จักได้บ่ได้ วานนี้ก็ได้พออยู่พอกินพี่น้อง เมื่อคืนพี่น้องเอ้ยเนาะ เกิดอัคคีภัย ไฟไหม้บ้านโคกป่าหวายเมื่อคืนพี่น้องเอ้ย ลุงใหญ่ลุกมาเบิ่ง ลุกมานั่งเบิ่ง ป๊าด ควันไฟหรือว่าแสงไฟน่ะ ขึ้นฮอดท้องฟ้า โอ้ เมื่อคืนนี้ไฟไหม้วอดเลยพี่น้องเอ้ย เหลือแต่เสาเนาะ ของพ่อแม่พี่น้องชาวบ้านโคกป่าหวายเฮา เมื่อคืนนี้เสียงอันตีกลองตีโป่งเนาะ เมื่อคืนนี้เพิ่นประกาศ แล้วก็บ่ค่อยได้ยินดอก เพราะว่าฝนมันตก เมื่อคืนนี้ฝนตกรินนั่นแหละพี่น้อง เกิดอัคคีภัยเมื่อคืน วอดเลย เหลือแต่เสา เพราะว่าทางบ้านเฮามันก็เป็นบ้านนอก แล้วก็รถดับเพลิงมามันก็กว่าสิมาฮอดนะพี่น้อง พอดีเบิดเลย เมื่อคืนเนาะ ลุงใหญ่ก็บ่ได้ออกไปดอก แต่ว่ามันบ้านใกล้ติดกันนี่แหละ เพราะว่าการที่เขาขอซอยมันก็บ่จักควบสิซอยอะพี่น้องเนาะ ไฟนะ ขอแสดงความเสียใจนำเด้อ ครอบครัวที่ถืกเกิดไฟไหม้ ก็ยังบ่ฮู้ชัดเจนว่าเกิดจากหยังเนาะ เพราะว่าเจ้าของบ้านเพิ่นก็ไปนอนอยู่นาพี่น้องเอ้ย เพราะว่าคนใกล้เคียงกับเพิ่นก็เห็นอยู่ แต่ว่าเข้าไปบ่ได้ เข้าไปทางเฮือนบ่ได้นะ มันเกิดจากในบ้านก่อนว่าซั่น ก็คือสิแม่นไฟฟ้าลัดวงจรบ่ หรือว่าจั่งใดก็บ่ฮู้เนาะ เพราะว่ามื้อก่อนนั่นก็อยู่ทางเฮือนพ่อลุงใหญ่นี่แหละพี่น้องเอ้ย มันก็เป็นจากไฟฟ้าเนาะ มันช็อตจากหลักใหญ่มัน ก็ดีที่ว่าบ่เป็นหยังหลาย เพราะว่าเพิ่นตัดก่อนพี่น้องเอ้ยเนาะ ควรระมัดระวังกันพี่น้องเอ้ย การฝนตกพายุเข้าแบบนี้อันตราย ไป มาฮอดพี่ก็ได้ยินเสียงโต้ง เสียงแซวอยู่ ไปเบิ่งก่อนพี่น้องเอ้ย เมื่อคืนนี้บ่ได้มายาม โธ่ หมาสิแซวอยู่ โอ้ย ยังบ่ได้ลดเด้อ น้ำก็ได้ วานนี้มายามสามสี่เทื่อ ก็ได้พอได้กินพี่น้องเอ้ย เบิ่ง เบิ่ง เจ้ามาก่อนข่อยจึงมาเห่าอยู่ เบิ่ง อ๋อ น้ำนาให้ใหญ่พี่น้องเอ้ยผู้ เบิ่ง จะสิมาเห่าข่อยหยังอันนี้ เออ มายามลีข่อยก่อนยังสิมาเห่าข่อยอยู่ ป๊าดโธ่ ง่าไม้ง่าตอก ก็มีอยู่พัน เต็มอยู่ ป๊าดโธ่ มา มายามกันพี่น้องเอ้ย มื้อนี้เป็นจั่งใด สิได้บ่ ยามมื้อวานนี่ก็มากับป้าใหญ่ มื้อนี้เพิ่นทันได้ตื่นแต่นอน เบิ่งนี่นะ จักสิเฮ็ดวิธีใดดึงเอา ดึงเอาเด้อพี่น้องเอ้ย ยามกาดยามโด่งก็ได้ ได้บ่เนาะ มัด มัด ยามมัน ลักใส่ในบ้าน ขึ้นมาเพิ่นเกาะเลย ปลาตายเบิดพี่น้องเอ้ย แต่เมื่อคืนนี่เนาะ ตายเบิด ว่าเมื่อคืนนี่ก็น้ำมันหลาย แม่เลยบ่กล้ามา น้ำมันหลายแฮง จะมาตอนเช้าเอา น้ำมันน่าจะสิลง เฮ้ย มาหาลอง มาหาแต่เช้าเลย เน้นเนาะ เอียน แล้วปลาไหลเนาะ นี่นึง เฮ้ย ปลาดุกน้องเอ้ย ปลาดุกนี่นึง ปลาดุกสองโต ปลาน้อยนะ ตายหมดเลย มันนิดหน่อย งูเนาะ ตาย หมุนไปเลย ปลาซิวหมุนเลย เหนื่อยแล้ว ถูกอยู่พื้น โอ้โห ปลาดุก ดุกสามโต ากาศเป็นชุมชน ประชาชนได้แจ้งข่าวเรื่องออกเมืองเด้อเนาะ อากาศแล้วลง ซุมสถานคนบ้าน นี่ก็ยันตกอยู่เบิดมื้อแล้ว โอ้ มาร่วมบุญร่วมทานกับเพิ่นเด้อ อันนี้ว่าเป็นตำนานเพิ่นเนาะ เพิ่นนี่เด้อเนาะ อันเป็นผู้ประกาศตั้งแต่ละคนเนาะ อันเป็นบรรดาออกเป็นญาติโยมเนาะ ลูกหลานเนาะ มาร่วมบุญร่วมทานกับเพิ่นเด้อ มื้อนี้เด้อเนาะ ไม่ ไปก่อน ไปครับ สุดๆ แล้ว ไป มาบนหน้าเลยลงอีก สุดๆ เลยพี่น้องเอ้ย เปื่อย เปื่อยเบิด ปลาน้อยๆ เนี่ย เปื่อยเบิด เพราะว่าเมื่อคืนนี่บ่ได้มายาม ได้สักประมาณนี้เลยพี่น้องเอ้ย ได้ปลาดุกสามโตเนาะ แล้วก็ปลาหยัง เอี่ยนเนี่ยพี่น้องเอ้ย ภาษาทางเขาเนาะ หรือว่าเอี่ยน หรือว่าปลาไหลเนี่ย ไป พอได้กินคาบเช้า เคลียร์ทางหน้าก่อน เอาขี้เหงื่อออกก่อน เดี๋ยวมื้อนี้ก็ได้ยามอีกเบิดมื้อ เพราะว่าน้ำหากะโยบเนาะ โยบเมื่อคืน เมื่อคืนนี่น้ำบ่โยบเนาะ เลยบ่ได้มา น้ำก็ยังหลายนะ โอ้ย นาใหญ่พี่น้องเอ้ย ได้กินปลาจักสิมีข้าวกินหรือบ่บาดนี้เนาะ เต็มบ่บก คำได้ขึ้นแล้วก็เท่าใดมื้อ ไฮ่นี่นะ ไป กลับบ้านกันพี่น้องเอ้ย เมือหาเฮ็ดอยู่เฮ็ดกินก่อนเนาะ จั่งว่ากันอีกเทื่อนึง ว่าได้ลงมายามอีกเบิดมื้อบัดนี้เบิ่งทรง เพราะว่าเพิ่นบ่ได้บก นานบกเด้ เรื่องได้บ่ได้บ่ฮู้เนาะ เฮาเฮ็ดแล้วเฮาก็ต้องมาเบิ่ง มายามเบิ่ง พอได้อยู่ได้กิน พอได้ให้ลูกให้หลานกินพี่น้องเอ้ยเนาะ บ่ได้ค้ำได้ขายกะไคกว่าเฮาบ่เฮ็ด ไคกว่าเฮาบ่หา เฮาเฮ็ดเฮาหาอยู่เฮากะได้กินเนาะ ที่สำคัญก็คือบ่ค้านนะพี่น้องเนาะ เพราะว่าบ้านนอกบ้านนาเฮานี่ต้องเฮ็ดหากินตามฤดูกาล ยามนี้ก็หาปูหาปลาหาหน่อไม้หน่อมันกินก็พอได้กินอยู่ ยามแล้งมันก็มีดอกทุกฤดูพี่น้องเอ้ย แนวอยู่แนวกินของบ้านนอกเฮาเนาะ ขอเพียงแต่อย่าเกียจคร้าน ถ้าคร้านแล้วก็บ่ได้กินพี่น้องเอ้ย มันบ่แล่นมาหาเฮาเองแน่เนาะ มีแต่เฮาแล่นไปหามัน เฮาบ่คร้านก็ได้กินพี่น้องเอ้ย นี่หน่อไม้ก็สุดสาย เห็นบ่อยากพุ้นแหละ ยามนี้ก็บ่ค่อยกินปานใดหน่อไม้นี่ เพราะว่ามันหลายเนาะ เฮาก็หากินปลากินหยังไป บางครอบครัวเพิ่นก็กินกบกินเขียด ก็มันหลายเด้ซะพี่น้องเนาะ กบเขียดก็ แต่ครอบครัวลุงใหญ่บ่ได้กินกบ บ่ได้กินเขียดพี่น้องเอ้ย กินแต่ปลาเนาะ หากินได้ กบเขียดนี่ก็หลายพี่น้องเอ้ย เสียงฮ้องสนั่นอยู่ ไป สิพอส่ำนี้แหละพี่น้อง สำหรับคลิปนี้เนาะ กะแสดงความเสียใจนำพี่น้องบ้านโคกประวายเฮาเด้อพี่น้องเอ้ยเนาะ สู้ๆ ต่อไปพี่น้องเอ้ย ไฟไหม้เฮือนเพิ่นเมื่อคืนนี่ วอดเลยเหลือแต่เสาพี่น้องเอ้ยเนาะ กะทางช่องยูทูบหรือว่าลงเฟซก็สิลงกันนั่นให้เบิ่งมื้อนี้ โอ้ย ดูสงสาร เฮ็ดจั่งใดเนาะ มันไฟธรรมชาติพี่น้องเอ้ยเนาะ มีแต่เฮานี่แหละฮักสมฮักษาเอาเบิ่งแยงกันพี่น้องเอ้ยเนาะ ขอให้อยู่ดีมีแฮงเบิดทุกผู้ทุกคนพี่น้องที่เข้ามารับเบิ่งรับชมคลิปลุงของลุงใหญ่เนาะ อยู่กับไฮ่กับนากับฮั้วกับสวน กับตอดกับลีพี่น้องเอ้ย ที่สำคัญก็อย่าลืมเป็นกำลังใจให้ อยู่ดีมีแฮงเบิดทุกผู้ทุกคนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดี